މިއޮތީ އޭނާގެ ވަޞިއްޔަތް. މީ މުހިއްމެއް ނޫން. އޭނާގެ ކަންޒުތައް، ކަންޒުތައް މުހިއްމީ. ވީހާ ގިނަ ފައިސާއެއް ލިބުމަކީ ދައުލަތް ހިންގަން ހުންނަ މީހާ އުފާވާނެ ކަމެއް ދެއްތޯ؟ ކަމެއް ކުރަންޖެހޭނެ. އެންމެހާ މީސްތަކުންނޭ، މިކަމާ މެދު ހަދަންވީ ގޮތެއް ބުނެބަލަ. ދިމާވެފައިވާ މައްސަލައެއް މަޝްވަރާއެއް ބޭނުން. ތިޔަބޭކަލުންގެ މަޝްވަރާ ނުހޯދާ އަހަރެން އެއްވެސް ކަމެއް ނުކުރަން. ކޮބާތަ އަރުވާލަފަޔަކު؟ ކުއްލި ނުރައްކަލުގެ ހާލަތު އިއުލާން ކުރަމަށް ނިންމާ، މިހިނދުން ފެށިގެން 15 ދުވަހުގެ މުއްދަތަށް ކުއްލި ނުރައްކަލުގެ ހާލަތު އިއުލާން ކުރަމެ. ކަލޭ ވަރަށް ރަނގަޅު އިނގޭ ހޫރު. ކަލެއަށް އިނގޭނެ އަހަރުމެންނަށްވުރެ އިއްޒަތްތެރި ބާރުގަދަ ބައެއް ދުނިޔޭގަ ނުވާކަން. އަހަރުމެންގެ ސިފައިންނަށްވުރެ ގަދަ ނުވާނެކަން. އެމީހުންގެ މައްޗަށް ކޮމާންޑް ކުރަން އެބަހުރި ރައްޔިތުން އިންތިޚާބު ކޮށްފަ މީހެއް. އެމަ ގައުމުގެ ހާލަތު ބަލަހައްޓާ މީހަކީ އެމީހާ. އެމަ އޭނަގެ ރައްޔު ހޯދަންވާނެ މި އުޅެނީ ކީއްތޯ ވެގެން. މީސްތަކުންނޭ، މިސްރުގެ ވެރިކަމާ މި ގޯރުތައް ވަނީ މަގޭ ބާރުގެ ދަށުގައެއް ނޫންތަ؟ ކަލޭމެންނަކަށް ނުފެނޭތަ؟ މިހިރަ ނިކަމެތި މީހާއަށްވުރެ އަހަރެން މާ މޮޅެއް ނޫންތަ؟ ހަމަޔަށް ވާހަކަވެސް ނުދެއްކޭ. ސުޕްރީމް ކޯޓުތަކުގެ އެންމެ އަގުމާތް އެސެޓަކީ ކޯޓުތަކާ މެދު އަދި ކޯޓުތަކުގެ ނިންމުންތަކާ މެދު ރައްޔިތުން ކުރާ އިތުބާރު. އިތުބާރު ގެއްލޭ ފަދަ އަމަލެއް ޝަރުއީ ދާއިރާގެ ތެރެއިން ވިޔަސް ނުވަތަ ބޭރުން ވިޔަސް ކުރުމަކީ ރާއްޖޭގެ ގާނޫނު އަސާސީއާ ގާނޫނުތައް ހުއްދަކުރާ އަމަލެއް ނޫން. މިރަށުގަ ގާޒީއަކީ އެހާ މުހިއްމު މީހެއްކަމަށް ކަލޭ ހީކުރަންތަ؟ ގެންގޮސް ޖަލަށްލާ. ވަކި ގޮތަކަށް ނިންމަންދެން އެތާ ބަހައްޓާ. މި ބަޣާވާތުގަ މި ހިމެނިވަޑައިގަންނަވަނީ ވަރަށް ޝަރަފްވެރި، ވަރަށް އިއްޒަތްތެރި ބޭފުޅުންކޮޅެއް. މިހިރީ ކަލޭގެ ބޭބެ، އޭނާ ކަމަކަށް އެދުމުން އެކަން އަހަރެން ގަބޫލުކޮށް އަހަރެން ޚިދްމަތުގަ ބަހައްޓައިފިން. މިފަދަ ގައުމީ، މިފަދަ ދީނީ އެއްވުންތަކުގަ ބައިވެރި ނުވާ ކަމުގަ ވަންޏާ، އެ ބޭފުޅުންނާ ދޭތެރޭ ގިޔާމަތްދުވަހުން ސުވާލު ކުރެވޭނެ. އަހަރެން އެ ވާހަކަ ވަރަށް މޮޅަށް ހެދިން. ރަށުގެ އެންމެންވެސް މިހާރު ދައްކަނީ އެ ވާހަކަ. އަޅުގަނޑުވެސް އުޅުނު ޕާޓީގެ ތެރޭގަ ދުވަހަކު ތިމަންނަ ނޫނީ ވެރިކަން ނުކުރުމަށްޓަކާ އަޅުގަނޑުމެންގެ ކުރީގެ ރަޙްމަތްތެރިޔާ ރައީސް ނަޝީދު އުޅުއްވާފަ. އެމީހުންގެ ހިތުގަ އެއްޗެއް މީހަކު ކުރިއަކުން އަހަރެމެންނަކަށް ނޭނގެ. އެކަމަކު ކަލޭގެ ޚިދްމަތަށް ވަން ފަހުން އެމީހުންގެ ދުރު ޚަބަރުތައް އަހަރެމެންނަށް ގާތްކޮށްދީފި. ނާއިބު ރައީސް އަޙްމަދު އަދީބަކީ އަޅުގަނޑު ވަރަށް އިތުބާރު ކުރާ، އަދި އަޅުގަނޑުގެ ވަރަށް ގާތް ރަޙްމަތްތެރިއެކޭ. ސާހިބާ، ތިޔައީ އަޅުގަނޑާ އެކަށީގެންވާ ވަރަށްވުރެން ބޮޑު ތައުރީފެއް. ހުރިހާ ފިރިހެން ބޭފުޅުން ބެންކޮކަށް ވަޑައިގަންނަވާ. ހަމަ ގައިމުވެސް އަންހެން ބޭފުޅުން ހޯއްދަވަނީ ހިލޭއެއް ނޫން. އެހެންމަ ހިލޭ އަންހެނުންނެއް ނޫން އޭގެ ޝިޔާމް. ނިކަން ނިކުމެ އަހަރެމެން ތެރޭގަ އައިސް އިށީނދެބަލަ. ކަލޭމެން ދެކޭކަށް ބޭނުމެއް ނޫންތަ ރަސްގެފާނު އިޚްތިޔާރު ކުރެއްވި މީހުން؟ ގާތްގަނޑަކަށް 29000 މިލިއަން. އަޅުގަނޑު ހިސާބު މުޅިން ވެސް ދާނީ ބިލިއަން. އަޅުގަނޑަކީ 800 މިލިއަން ގެންގުޅޭ މީހެއް. އެހެންވީމަ ކުދި އަދަދުގެ ފައިސާއެއް ނުދައްކާނަން، ބޮޑެތި އަދަދުގެ ފައިސާގެ ވާހަކަ ދައްކާނީ. ހުރިހާ އެދުމަކާއެކު ދުނިޔެއަށްޓަކާ މަސައްކަތް ފަށާ، މުދަލަށްޓަކާ ދުއްވައިގަނެ، އަރާމު ހޯދާ، ދުނިޔޭގެ މަތިވުމަށްޓަކާ ކުރިއަށް ނުކުމެ. ކުރީގެ ރައީސް އަލްއުސްތާޛް މައުމޫން ޢަބްދުލް ޤައްޔޫމް ހައްޔަރު ކުރެވިފަ މި ވަނީ 5 ފެބްރުއަރީ 2018 ގަ. ކުރެވޭ ތުހުމަތަކީ ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުންނަށް ރިޝްވަތު ދީ، ކަލޭ ކުރާ ކޮންމެ ކަމަކަށް އަހަރެން އެކަށީގެންވާ ވަރަށް އިނާމު ދޭނަން. އޭނާގެ އަބުރާ އިއްޒަތް ރަނގަޅަށް ވެއްޔާ މޮޑެލަދީ. މީސްތަކުން އޭނާއާ މެދު ހީކުރާ ގޮތް ބަދަލުކޮށްލަދީ.